쌈채소 일 만에 다 버리시나요? 비싼 채소 이제 마지막 한 장까지 싱싱하게 드세요. 산림공식연구소의 처방. 쌈채소의 생명은 수분 조절입니다. 씻지 말고 키친타월을 활용해 수분을 가두는 수직 보관 공식을 쓰세요. 씻지 않은 채소를 줄기가 아래로 가도록 세워서 보관하세요. 중간중간 키친타월을 넣어주면 채소에서 나오는 습기를 흡수해 잎이 짓무르는 걸 막아줍니다. 2주가 지나도 방금 산 것처럼 싱싱하죠? 이젠 식비 아까워하지 마세요. 이게 바로 산림공식입니다. 알뜰한 살림의 시작. 구독하고 함께하세요.